民生無小事，今日多關注。丹心保心茶提醒你收睇今日看點。雷暴、大風加冰雹，聽晚即將嚟到廣東，6個部門聯合發布預警。呢一個週末，各位街坊盡量就唔好出門口啦。全國多地都喺度遭遇緊強對流天氣，武漢直接1秒天黑，北京部分風力達到9級，華北地區將會出現歷史同期罕見大風啊！向銀行貸款1800萬需要咩材料呢？偽造嘅合同居然亦都得。深圳一位女子太過信任朋友，連簽咗2份虛假嘅購銷合同，幫朋友成功喺2間銀行貸到款，今次就輪到佢心驚驚啦。廣州東風西路嘅德尼立交最近喺度重建緊，揸電雞嘅市民呢需要繞行附近嘅天橋通過，不過通就通啦，能唔能夠通過呢？你就要用盡全力推車上橋，呢一種方式可能勢力啲嘅女仔都未必推到台車上去啊！民生無小事，今日多關注，歡迎各位關注我哋。今晚陪住大家有尹珍珍同以文噶，多謝大家，馬上去片。各位街坊，呢個週末一定要注意啦！今年以嚟最大範圍強對流天氣要嚟啦喎！咁受此影響，廣州廣鐵集團有部分列車係採取調整運行區段、停運等措施，連廣州中考體育考試亦都係停考1日㗎。睇睇。受較強冷空氣影響，全國多地出現持續大風。預計11號夜間至12號，廣東將有一次明顯嘅強對流天氣過程，伴有8到10級、局地12級左右嘅雷暴大風、短時強降水、局地冰雹等天氣。受冷空氣影響，12到13號，廣東各地氣溫將陸續下降4到7度。同時，受較強冷空氣影響，4月11號到13號，華北將出現歷史同期罕見嘅持續性大風。京津冀等地即將喺週末舉行嘅多場賽事活動延期，多個景區宣布週末閉園。為確保旅客列車運行安全，廣鐵集團根據強對流天氣影響範圍，將對部分普速列車採取調整運行區段、停運等措施。其中11號18時至12號6時停運旅客列車19對，其中京廣線10對、吉行線5對、招柳線2對、禮茶線2對，改區段2對，均為招柳線。鐵路部門後續將根據強對流天氣影響範圍，動態調整列車運行秩序。此外，由於4月12號廣州有大到暴雨，並伴有8到10級短時大風、雷電、短時強降水、局地小冰雹等強對流天氣，為確保人員安全，經綜合研判，廣州全市中考體育考試於4月12號停考1日。廣東台報導。其實呢2日啦，北京同埋武漢等地就已經開始強對流天氣啦。北京呢，尋日多處出現咗大風天氣，夜間陣風呢係增大至8到9級嘅。武漢就更加喺今日呢係出現咗雷雨大風天氣，上演咗1秒天黑。華北地區呢，亦將喺呢個週末出現歷史同期罕見大風啊！專家甚至有建議話啦，體重100斤以下嘅朋友冇出門口啊！馬上睇睇。4月10號，北京市發布大風橙色預警，部分公園、景區、博物館、高校發布調整開放或者臨時關閉通知。預計今日17點，延慶、昌平、門頭溝、房山開始出現大風天氣。20點前後影響城區，夜間陣風逐漸加大至8到9級。12號6點到22點為風力最強時段。全市平均風力可達6級，平原地區陣風9到11級，山區局地陣風可達13級以上。4月11號，北京東城區一間生鮮門店工作人員同記者講，而家超市裏邊嘅人唔多，但部分商品已經缺貨。4月11號到13號，受較強冷空氣影響，華北將出現歷史同期罕見持續性大風。今次過程影響範圍大，持續時間長，部分地區極端性強、自災性強，局地將現11級以上大風。
另外，武漢市氣象台今日發布暴雨橙色預警信號。今日蔡甸南部、武漢經開區、江峽、洪山區部分街道鄉鎮將有60毫米以上降水，最大小時雨強20到40毫米，伴有雷電陣風7到9級。暴雨大風來臨前嘅烏雲，亦都令到唔少網友直呼一秒天黑。據悉，國家標準將風力等級依次劃分為18個等級，8級嘅風被稱為大風，可以吹斷樹枝；10級風係狂風風速，可以將樹木連根拔起，亦都可以吹冧房屋。11級、12級嘅風陸上好少見，一般當風力超過12級嘅時候，就意味住對陸上地面物體摧毀極大，體重低於100斤嘅人容易被吹走。10級的陣風到底是一個什麼概念？它可以吹斷像直徑達到30米左右的樹木，吹到一些廣告牌，甚至像路邊的一些電動車、自行車等最輕型車輛也可能會被吹翻。體重低於100斤嘅人容易被吹走啊！身為一個肥佬，我真係估唔到有陣時啦，體重都會成為我嘅優勢嚇。4月10號零時起啦，廣州東風西路德尼立交跨線橋咧正式就開展拆除重建工作。咁啊，目前咧就係封閉咗非機動車道進行施工。咁平時需要開電雞途經德尼立交嘅街坊，而家咧就需要繞行到附近嘅天橋通行啦。不過咧，有街坊反映話啦，天橋咧好多處地方咧就好斜喎，咁搞到啦上落橋都好困難。咁究竟實情係點樣呢？我哋嘅記者去了解過嘅。琴日廣州東風西路德尼立交嘅非機動車道因施工開始封閉，唔少駕駛電單車嘅街坊需要從旁邊嘅小路繞行至東風西路嘅人行天橋通行。不過繞行路上有一個坡道，就造成咗嚴重擁堵。早上7點鐘嚟最多塞晒車，呢度排晒隊。今日早上，記者嚟到廣雅前街嘅德尼立交非機動車道入口，見到入口處已經被雪糕筒圍擋起身，有工作人員喺現場值守，旁邊豎立起前方施工請繞道行駛嘅警示牌。入口處呢已經完全用鐵皮封起來了，上面的施工告示呢有的繞行地圖的指引，行人和非機動車呢是可以通過東風西路的人行天橋來繞行，非機動車呢還可以通過黃氏西路立交來繞行。記者跟隨指引，從旁邊嘅風雨亭社區小路繞行，前往東風西路嘅人行天橋。一路有工作人員現場指引。琴日街坊所指嘅造成擁堵嘅地點，係前往東風西路嘅人行天橋前嘅一個坡道，目前已經暫停使用。旁邊則新增咗一條通道，方便非機動車通行。靚仔從這邊走，這邊是往東風中彩虹橋、西華路。這邊走啊！現場工作人員表示，呢條新增嘅瀝青路係琴晚緊急開闢㗎，就係為咗緩解琴日通行困難嘅情況。有電單車駕駛者話，今日嘅通行確實比琴日暢順咗一啲，但東風西路嘅人行天橋通行起身仲係唔太方便。危險啊！我覺得好危險。我哋都係要慢慢咯，喺度嗰個斜坡斜比較斜啲。記者觀察到，好多電單車駕駛者喺下行嘅時候都緊緊握住剎車，慢慢落；而上行嘅電單車亦需要費力推行。我哋沒勁，開不了。有街坊表示，非機動車而家需要繞行之後，大概比之前多咗5分鐘嘅路程，而步行嘅話，時間會更長啲。起碼多個15分鐘。但有唔少街坊表示支持建設，希望新起嘅橋梁能夠更好咁服務大眾通行。據了解，德尼立交非機動車道係東風西路兩側居民日常出行嘅便捷通道，目前已經服務市民61年。同時，為咗配合廣湛高鐵建設，德尼立交將進行拆除重建工作。按照施工計劃，預計要到8月底，德尼立交先至能夠完工並恢復通行。施工方負責人回應記者稱，在此期間，非機動車道需按照現場指引進行繞行，佢哋亦會派出工作人員做好指引同值守。廣東台記者林志欣報道。
近期咧，我哋接到咗深圳街坊朱女士嘅報料，就話自己前2年因為太信任一位好朋友啊，連續就簽署咗2份未有真實交易嘅購銷合同，去幫助對方貸款。咁而家咧，佢諗翻轉頭就擔心呢一個行為咧，好可能會涉及犯罪。但係咧，佢名都簽咗啦，呢件事仲可唔可以解決到呢？嚟睇睇。朱女士喺深圳註冊咗一家文化旅遊領域嘅公司。佢話自己2022年喺一場飯局上面認識咗經營茶葉生意嘅劉先生，成為好友之後，劉先生揾佢幫手簽一份合同用於貸款。說要用我的公章，說做一份合同，要貸款吧，出於就是信任吧，然後加上當時我那個公司呢也沒什麼資產，然後我就同意了。合同上蓋章和簽字了，是一份採購合同，就是向我採購了900萬金額的這個茶葉。朱女士話，2022年12月19號，佢收到咗899萬前款，劉先生成功以購買茶葉為由喺銀行辦理咗經營性貸款，但朱女士話呢筆交易實際上唔存在，而呢筆貸款最後亦都冇入到佢嘅口袋。實際上就是說，這個採購是不存在的，因為我是一個文旅公司，我就不可能做茶葉的呀。這些東西、這些流程都是虛假的嘛，就是做給銀行看的。899萬，然後由他女兒去辦理轉走了。朱女士話喺2023年，佢又配合劉先生簽署咗第2份買賣茶葉嘅合同，今次嘅金額係900萬元。隨後劉先生又以此去另一家銀行辦理咗貸款。同年3月28號，朱女士就收到咗900萬元，而呢一次雙方同樣未進行實際嘅茶葉交易，900萬亦係按劉先生要求匯入咗佢女兒嘅賬戶。這2筆金額，我1塊錢都沒有拿。就是純粹是出於朋友的信任。你為什麼這麼相信他呢？就是因為他自己開了一家店，然後規模也挺大的，投了也很多錢，然後家呢也是住在山下海上的別墅，然後我就會覺得他可能是比較有實力。之但係劉先生位於南山區嘅茶葉店就喺上年突然關咗門，咁就令到朱女士有咗危機感。我就意識到之前跟他簽的這個合同，我就存在很大的風險，因為我可能是不小心捲入了一個就是幫他騙取貸款的這樣的一個行為，所以我在想，如果他還不上，這銀行肯定是要找我的，然後我又聯繫不上他，他已經把我拉黑了。為咗進一步核實朱女士嘅講法，記者多次通過語音或者貸款經辦人聯繫劉先生父女，並去到咗其住所，但對方均未回應。是我是保姆，全部出去了。記者將相關情況反饋至涉事嘅2間銀行，其中一家銀行有工作人員表示不便採訪，但其明確根據雙方簽訂嘅合同，佢哋已經完成審核，並按規定將貸款發放至朱女士嘅賬戶上。根據排查，劉先生嘅經營性貸款亦都未回流至佢本人賬戶，而對於朱女士嘅其他用款情況，佢哋則無權監管。同時，劉先生亦都提供咗一套房產進行抵押。就算貸款還唔上，亦都無需朱女士承擔責任。而另一家涉事銀行方面表示，劉先生申請貸款嘅時候使用咗房產作為抵押物，銀行根據雙方蓋章嘅購銷合同，喺審核之後先至將貸款以受託方式支付到合同收款賬戶。同時，該銀行亦都強調，對於提供虛假資料騙取貸款嘅行為，一經核實，將積極採取措施維護自身權益，並保留追究當事人及協助者法律責任嘅權利。有律師表示，依照刑法規定，以偽造身份、虛構貸款用途或還款能力等欺騙手段，取得銀行或者其他金融機構貸款，造成直接經濟損失50萬元以上嘅行為，就涉嫌騙取貸款罪。如果此案被警方認定為騙取貸款罪，就算報料人冇參與具體申請嘅過程，都有可能屬於共犯。銀行負責貸款審核的人員，在已經知道貸款用途虛假的情況下，更應該及時報警，並積極追款，減少損失。那麼在此建議廣大市民不要傾向他人提供身份證、營業執照、公章或者簽名等關鍵資料，特別是明知是用來貸款或辦理其他審批手續的情況，一定要自覺審查其中存在的這種違法犯罪的可能性。廣東台記者蔣宏業深圳報道。
嗱，我想講啦，朱女士，你就唔好當我哋好似細路咁氹啦，大家非親非故，你就一句話我信任你，你就可幫我貸款千幾萬，我問你攞千幾蚊，你都唔會俾我啦，係嘛？所以咧呢啲嘢大家心照嚇。咁啊呢啲咁奇葩嘅當事人，我哋又唔講佢啦。嗱，呢個採訪當中咧，朱女士有一句嘅採訪令我印象好深刻，佢係咁講嘅，佢話呢啲嘢呢啲流程都係假嘅。都係做俾銀行睇嘅。嗱，雖然咁樣睇銀行嘅流程都冇乜問題，但係喂人哋只係用個小伎倆喎，咁呢啲造假嘅嘢你就可以審核過，你會唔會有啲咩漏洞呢？點解會咁樣呢？可以答喎。嗱，前幾日啦，佛山一個小區附近嘅道路啦，發生咗驚險一幕啊！一名行喺路上嘅行人啦，突然間俾一道從天而降嘅攔車閘咧揼中咗，隨之後咧就瞓咗喺地上。咁點解會有啲咁樣嘅攔車閘呢？馬上嚟關注下。呢一幕發生喺4月5號晏晝，葉女士同朋友當時經過佛山三水區奧斯丁都會小區外圍道路嘅時候，突然被從天而降嘅停車場倒閘設備揼中。我不知道什麼情況，等我反應過來的時候，我就砸了，躺在地上了，整個臉那樣子砸過來了，就很頭暈目眩的。隨後葉女士亦都被緊急送到醫院檢查治療，經診斷為耳損傷、顳下頜關節損傷。現在的話，那我已經就是老是請假要去看醫生，現在耳朵就在那裡痛，也不知道現在是什麼情況，然後兩邊顴骨它還是在痛的，然後醫生說我已經是那個軟組織那些東西滲出。葉女士表示，揼傷佢嘅係該小區商業街停車場嘅升降道閘。佢發現呢個道閘並非同人行道走向平行，而係斜插伸出到路面，其尾部已經接近盲道位置。當道閘處於關閉狀態，行人一般都會見到並且兜開，但喺佢打開升起嘅時候，就唔一定注意到啦。大家根本走路就不會時刻抬着頭去看天嘛，畢竟你那裡是人行道，再怎麼樣也沒什麼東西嘛。那就是這個從天而降的災禍吧。隨後記者向小區物業了解情況，相關負責人表示，當日事發之後，佢哋亦有到場處置，並幫手送葉女士去醫院檢查，以及安撫慰問。而涉事嘅停車場道閘設備喺2019年項目開發商交付時候就已經係咁樣嘅現狀。目前除咗葉女士之外，暫時冇收到其他業主及行人反饋問題。那目前已經完成了道閘設備的內移，同時在原有的標識標牌的基礎上增設了反光柱，有效提升了行人對道閘設備的識別度。至於後續嘅賠償問題，目前涉事雙方正喺度協商緊。廣東台報導。嗱，小區物業呢一句，目前除咗葉女士之外，暫時冇收到其他業主同埋行人嘅反饋。你呢個説話咩意思呢？即係咪件事都仲未夠大呢？定係覺得話受害者未夠多呢？即係咪要等到一定數量嘅業主呢就被卜到入院啊？你先至會係認真整改呢？今日啦，東莞市平安鎮有多名商戶報料，就話佢哋入住一處美食街啱啱1個月啦，咁啊物業方突然間咧就話斷電，要求佢哋撤場，仲拒絕全額退還保證金啊！咁啊做生意先做咗個1個月，咁點解要拚人走呢？黃海睇過嘅。今日上午，記者嚟到咗東莞市長安鎮上沙社區，報料人所反映嘅星光夜市美食街，位於中南北路嘅一處架空層，喺3月8號開業，入面由10部餐車組成。運營模式係由物業方收取商戶5000到1萬元不等嘅保證金，並每月對銷售額進行抽點。目前美食街已經運營1個月，但物業暫未收取抽點收益。而家內部嘅照明燈、電視等大部分場地設備已經全部撤出。報料人表示，物業喺4月9號突然要求商戶撤場，而且只肯退還一半保證金。沒有把我們該的利益的那個權益把那個押金退給我們，你看我們現在也是正常營業的，他停了我們的店，當天停電，當天就讓我們清走。
物業俾出嘅理由係合同中約定商戶每個月唔能夠無故歇業超過4日，而10家商戶有9家都有唔同程度嘅歇業，大部分超過咗4日。但商戶認為係物業冇按照承諾幫美食街做足活動引流，導致客流量過少。而餐飲生意如果銷量唔好，仲堅持營業，反而浪費成本，並非係無故歇業。對，我們跟他協商過很多次，我們也跟他說過，搞活動我們都配合他，他引流的那些我們該降價的我們也降價了，都配合他，全力配合他，但是的話他們都沒有做到。記者揾到物業方嘅有關負責人，對方表示，商戶所提出嘅活動引流並非合同上所約定嘅義務，屬於甲方主動幫美食街賦能，並且線下活動亦都已經舉辦過，線上活動冇進一步開展，係因為手續同時間問題。該負責人表態，願意喺政府部門嘅協調下進行協商，亦有意全額退回保證金。如果協商唔成功，會通過法律途徑解決。實際溝通了有2-3天了，溝通2-3天，我們也邀請了一些政府過來協助我們去解決這個事情，包括現在也正在溝通中，而且我們跟商戶也做出很多的讓步。今日中午，長安鎮政府以及社區工作人員嚟到現場，並表示目前已經由社區方面介入調解，接落嚟會積極促進雙方通過協商解決問題。調解的具體，應該雙方還沒滿意，往後呢應該還在調解中，我們積極配合他們，盡量調解完滿為止。物業負責人仲表示，對於已經產生嘅營業額抽成同水電費，會按照原計劃扣除，而保證金則可以全額退款。截至今日晏晝6點，已經有2家商戶調解完畢並退款成功。廣東台記者黃海報導。嗱，各位，如果一次考試全班90%嘅同學嘅成績唔合格嘅，咁首先應該反思嘅一定就係任課老師啦。咁究竟係出題難咗，抑或係自己教學方法要改進呢？而唔係話一味咁批評啲同學仔唔勤力。所以同樣道理，當10家商戶有9家都有唔同程度嘅協議嘅話呢，咁首先應該檢討嗰個，我覺得一定就唔係商戶咯。嗱，就算今次啦，俾你班物業啦大石砸死蟹，咁你之後點算啊？即係你覺得你哋啲咁嘅商鋪仲可以再租得出去嘅咩？嗱，原本就應該係大家通力合作、共同揾食嘅事，你係要做成一錘子買賣嘅。咁啊，商戶冇計，咁啊唔得啊，東家唔租就租西家啦。咁但係喂，你商鋪出租嘅業務由此係咪要拍晒烏蠅呢？咁你覺得你係賺多抑或係蝕多啊？嗱，近日咧，華南師範大學副校長涉嫌翻譯抄襲英文論文嘅事咧，引發關注啊！咁今日凌晨，華師大就事件發布咗情況通報，表示將會依規依紀嚴肅處理。睇睇。華南師範大學發布嘅通報指，學校關注到某平台反映學校東南亞研究中心鍾某某、吳某發表嘅論文涉嫌學術不端嘅問題。對此，華師大高度重視，校學術道德與學術仲裁專門委員會成立調查組，第一時間啟動咗調查。經查，該論文存在抄襲同未經他人許可而不當使用他人署名嘅學術不端行為，學校將依規依紀嚴肅處理。而早前有消息指，發表喺《開放時代》雜誌2024年第1期嘅論文《論習慣國際法嘅重構》，基於南北國家利益平衡嘅視角，作者鍾某某、吳某被指涉嫌大面積翻譯抄襲咗2018年發表於美國國際法雜誌嘅一篇英文論文。如果說真的是抄襲行為是存在的話呢，那麼這個行為事實上呢也是違反了這個不能夠這個侵犯別人著作權的這麼一個法律規定的。據觀察者網介紹，涉事論文嘅作者為鍾燕慧、吳堅，其中吳堅為華南師範大學副校長、東南亞研究中心主任、教授、研究員、博士生導師；鍾燕慧為華南師範大學東南亞研究中心研究員、博士，兩人曾合作發表多篇論文。文章的發表啊，以及說相應成果是否能夠獲得相應的獎項，這種呢，應該是有很多這種
评审和鉴定机构的。那么他这个文章发出去了以后，应该也是有相关的这个编辑啊，或者是这个评委去审定的，是在法律規定的這個範圍之內才可以。琴晚，《開放時代》雜誌發布撤稿聲明，表示組織相關領域專家學者對該論文進行核查，認定該論文涉嫌全文抄襲，決定對該文予以撤稿。今日中午，記者喺雜誌官網上面已經搜索唔到該論文，中國知網亦都已經將論文撤回。現在用法律法規的尺去量，沒有找不到的，所以在這一塊不要有僥倖。那第二個呢，因為種種原因，可能也許當事人都忘了，但是這個文章，你可能種種原因搞成了現在這個結果。如果有這樣的問題，其實也給過一些機會，你主動的自查自糾，主動的申報去解決。那第三個，我覺得原來是沒有互聯網，但是現在互聯網會使一切留痕的東西全部得以展現。我覺得要面對互聯網，要敬畏互聯網。廣東台報導。嗱，據我所知咧，其實今年就已經不止呢一單嘅抄襲境外論文嘅事啦。咁由此我有幾個追問啊。抄襲境外論文係咪只能夠靠啲網友去舉報去反映呢？咁抄襲境外論文係咪已經成為咗學術不端嘅新方式啦？仲要係被舉報之後先至話反應過嚟，係啊，咁要做嘢咁。咁請問你事前嘅監督同埋審核去到邊度呢？一篇文章能夠上到詩刊，呢樣嘢喺學術界眼中唔係咁容易，唔係咁簡單嘅事啊，係要經過層層嘅嚴格篩選嘅。但係點解呢一篇抄襲嘅文章就能夠堂而皇之咁被刊發出嚟？背後有邊啲環節係失守呢？有邊啲地段係模糊嘅呢？係咪點都要有個交代呢？嚇？另外咧，作為名牌大學嘅管理者，你係咪你應該帶頭堅守學術誠信呢？你用真材實學嚟服眾㗎嘛？估唔到又爆出啲咁嘅醜聞，你真係唔知講咩好啊！真係，唉。嗱，尋日晏晝啦，廣州白雲區金沙洲嘅路邊有一個共享電池換電櫃咧，突然間就冒煙起火。事發之後咧，消防員亦都係趕到現場啦，進行撲救。咁呢個換電櫃點解會有火燭？咁日常使用又應該注意啲乜嘢呢？馬上睇睇現場嘅情況咧。我的車還停在那裡，所以你看這個電池很容易自燃啊。琴日晏晝1點半左右，廣州市白雲區金沙洲嘅創裕街，佢尋豐花園小區大門約30幾米嘅地方，一台安裝喺路邊嘅黃色共享電池換電櫃突然冒煙着火。有居民發現之後，即刻通知咗小區物業，保安將換電櫃電源切斷，並嘗試用滅火器救火。當時都很大了，那個點都燒，那個煙都到這邊來了，那個消防隊還沒過來，我們這裡趕2滅火器。但由於火勢較大，保安未能將明火撲滅。隨後消防員到場將着火嘅換電櫃推倒喺人行道上面，拆開電池格用水槍噴射，好快將明火撲滅。因為處置及時，今次事故並未造成嚴重後果。昨天晚上的事，因為這邊也是早班剛來。今日上午，記者見到着火損壞嘅黃色換電櫃已經被清走，地面仲有燻黑嘅痕跡。喺起火位置旁邊，仲有一台其他品牌嘅換電櫃，櫃體完好並未受到影響。記者注意到喺創裕街唔到100米嘅一段距離，路邊一共安裝有3台換電櫃，分別屬於唔同品牌。這個中間一般是什麼人員在用？他們因為現在那大家一天換的您像您這樣子一天大概換幾次？一般換3次。呢個換電櫃起火嘅原因究竟係乜嘢？呢樣嘢暫時未知。但係咧，據我所知即係喺監管部門嘅整治壓力之下咧，有一種新嘅現象咧，就係咧唔少有好多呢啲換電櫃嘅運營商咧，採取掛羊頭賣狗肉嘅做法，即係喺60伏嘅電池上咧貼上48伏嘅標籤。規避呢個監管部門嘅核查，呢個係業內公開嘅秘密嚟嘅。咁你話你要查，好簡單嘅啫，你攞個萬用標測下呢個電池，你就知啦。嗱，接落嚟嘅呢條片呢，我要為江門蓬江嘅一班老師同埋同學仔點讚啊！喺4月8號晏晝，蓬江區嘅一棟居民樓發生咗驚險嘅一幕，一名6歲嘅僆仔被卡住咗喺6樓嘅窗台上，隨時都有跌落嚟嘅風險。咁危急時刻啦，附近中學嘅老師同埋學生紛紛走過嚟參與救援，睇睇。
現場圖片可以見到，一名男童嘅頭部被卡咗喺窗台嘅防盜網上面，雙腳懸空，母親正拼盡全力拉住細路仔。正喺對面中學教學樓上課嘅學生同老師，第一時間發現咗險情，幾名老師報警求助之後，迅速衝出學校去到現場施救。用雨衣把它先做一個簡單的一個保護，同時呢，另外一批老師呢上到6樓去敲門，看看是家裡有沒有人。聽到有人呼救，附近商鋪嘅熱心街坊亦都紛紛跑嚟協助。攞個布之後就一人揸住個角，即係驚佢跌落嚟啊嘛，就一人揸住個角就等待救援。我知道這個救急的一些方法，然後我看到這個現場以後呢，馬上通知我們體育組的老師，馬上把我們學校的跳高墊馬上把它搬過來。喺學校老師嘅帶領下，20幾名學生自告奮勇，合力將3個跳高墊從學校一路抬到居民樓樓下。3個墊子有可能一個墊子有抬有7個人或8個人一起抬。當時是從體操室出校門，然後一直到這裡放。當時我一抬頭一看，看到小朋友在欄杆上卡住，心裡很緊張，因為這是有人命關天的事情。學生合力將跳高墊放喺被困男仔嘅正下方，一邊觀察細路仔嘅狀態，一邊做好接人嘅準備。呢個時候，消防員亦都到達現場，跑上6樓破門實施救援。哪個撿錢過來？撿！母親的一個狀態就是她的手其實是沒力的狀態了。第一時間接過小孩，把那個防盜網的2個不鏽鋼圓管把它剪切開。僅係用咗3分鐘時間，防盜窗被成功剪斷，細路仔安全獲救。經檢查之後，身體並冇受傷，現場人員先至終於鬆咗口氣。被困細路仔嘅母親諗起事發嘅一幕，仍然心有餘悸。佢話當時正同細路仔喺房間瞓覺，冇諗到去過廁所嘅功夫，細路仔自己爬咗上窗台。然後他可能醒來了，那個小公仔掉了下去，然後他就可能爬到那裡去撿，卡在那裡10分鐘左右，然後動不了。我也把那個窗鎖好了，不開了那個窗。很多人都來看，都來幫我們，很感謝他們。廣東台記者李樂圖江門報導。最近一名男子喺北京街頭嘅人行道上邊行下行下啦，突然間就話自己咧俾車撞親，仲要求咧司機帶佢去醫院啊！嗱，不過咧去醫院係假嘅，敲詐先係最終目的。結果最後咪又係俾阿 Sir 請咗入派出所，阿 Sir 一查先發現，原來係個慣犯。監控顯示，40歲嘅侯某喺北京一人行道上面行走嘅時候，突然用身體撞向車輛，然後向司機索要賠償。佢聲稱被撞傷，要求司機帶佢去醫院。向司機說：你撞到我了，你開車怎麼這麼不小心啊？甚至說打開司機的車門，進到車內啊，要求司機先帶他去醫院啊。半路呢他就會說，看去醫院花費會更大。不如我們就私了吧。你跟我說他的時間如何的緊，我耽誤了他的多少事情，然後去醫院檢查多費時間。我說你現在就告訴我你的訴求。他說那你給我錢。我說那你要多少錢？他說要3000塊錢。我說3000塊錢有點多吧。他說3000不多呀。被害人也沒有過多的討價還價，直接通過微信掃碼的方式支付給了嫌疑人3000。同時呢，被害人又不得不按照嫌疑人的要求，又開車把他送回了碰瓷的地點長虹橋下。當日侯某喺4條人行道上面一共碰瓷6起，成功敲詐3名司機，另外3名司機選擇報警。侯某喺發現司機報警之後迅速逃離，但最終被警方抓獲。經調查，侯某喺此前就因為碰瓷敲詐勒索入獄，今次再次作案，法院判處其有期徒刑1年11個月，並處罰金。而家咧，大家對於美嘅需求咧越嚟越多啦。不過咧，有陣時咧都仲係要選擇咧有資質嘅美容整形機構嚇。最近咧，嚟自福建廈門嘅余女士就話，佢使咗成萬蚊做呢個雙眼皮嘅修復手術，結果搞到咧眼皮都合唔埋。到底咩情況呢？睇睇。
福建廈門嘅余女士前幾年做咗雙眼皮手術，但效果並唔好。喺老同學嘅推薦下，佢使咗10,800蚊去貴陽一家整形醫院做咗雙眼皮修復手術，但8個月過去，余女士嘅眼瞼依然冇辦法完全閉合。他整整一個雙眼皮把我做了5個多小時，超級痛，麻藥感覺也沒什麼用，然後一做起來像鬼一樣，我當時就被嚇哭了，你知道嗎？手術之後，余女士感覺眼睛部位腫脹嚴重，眼皮仲缺咗一小塊，冇辦法眯埋眼。冇幾耐之後，余女士嘅視力就開始模糊不清。事發之後，余女士前往多家醫院求醫。根據醫院診斷顯示，余女士雙眼屈光不正，雙眼瞼閉合不全，有乾眼症。涉事整形機構負責人稱，余女士係做上眼瞼修復手術，手術難度、手術時間以及恢復時間同普通雙眼皮手術唔同，只有等徹底恢復咗，先至能夠判斷大小眼問題。至於恢復時間，最長需要1年半。無論如何，佢哋會對顧客負責。對你來講，你覺得你的眼睛又怎麼樣？這是你自己要去檢查的。說實話，我們的協議上寫的有，然後該調整的我們調整一點。你覺得不行，你說我們來怎麼解決？解決不了的，我說實話，你可以走法律追究。余女士提出等涉事整形機構承擔去醫院檢查眼睛嘅費用，對方表示無法接受。鑑於目前呢個情況，余女士表示只有耐心再等幾個月，睇下恢復情況再作打算。夏天就快到啦，防曬係成為咗頭等大事。防曬衫啦、防曬帽啦、太陽眼鏡等等，要開始準備啦。咁有街坊就問啦，目前市場上呢啲咁嘅防曬衫啦，就琳琅滿目啊，呢個宣傳都五花八門，咁消費者點樣揀呢啲防曬服呢？咁而家國家承認嘅唯一防曬執行標準出爐咯，睇睇。記者發現喺市場上有啲防曬衣嘅 UPF 值標誌竟然係達到咗2000間，而有啲防曬衣將邊防曬邊護膚作為賣點，但面料成分只係普通嘅錦綸、氨綸，仲有商家將普通薄款風衣當做防曬衣銷售。面對市場上琳琅滿目嘅產品、五花八門嘅宣傳，消費者應該點樣選擇防曬服呢？專家話，防曬衣越厚嘅、越平整嘅、織得越密嘅，理論上防曬效果越好。不過呢3點都影響着防曬衣嘅舒適度。大家一個普遍的觀念，可能認為顏色越深，它的抗紫外效果越差，這是錯的。所以我建議冬天你可以買一些顏色深的抗紫外服，夏天選顏色淺的。各位記住一個知識點，就係睇下產品上有冇 GB T18830標示，呢個係國家承認嘅唯一嘅防曬執行標準。專家仲指出，防曬衣應該揀耐水洗次數比較多嘅面料，遮陽帽應該揀帽檐長度喺7.5公分以上嘅。喺選擇太陽遮嘅時候，可以將遮置於陽光下一段時間之後，摸下遮面嘅內側，溫度較低嘅防曬性能更加好。太陽鏡嘅鏡面應該可以完全遮蓋眼同埋眉毛，鏡片顏色最好係茶色。當地時間10號啦，喺美國紐約市呢就發生咗一宗意外，一架觀光直升機喺哈德遜河墜毀啊！機上有1名飛行員，仲搭載咗一家5口，6人全部遇難。社交媒體上發布嘅視頻顯示，失事直升機尾翼及螺旋槳喺空中發生脫落，同機身先後落入水中。We were like, is this for real? We were like, did this really happen? You know, and in my head, even though I was now on my way to catch my train, I was like, is it a movie? Because they always make movies around here. I was like, oh, and the stunt guy, he's just going to jump out and everything's going to be okay. At this time, all 6 victims have been removed from the water. And sadly, all 6 victims have been pronounced deceased. 有消息話，西門子西班牙公司總裁兼首席執行官亞古斯丁埃斯科瓦爾，佢嘅妻子同埋佢哋嘅3個細路已經被確認為本次直升機墜毀事故嘅遇難者。美國聯邦航空管理局話，失事飛機型號為貝爾206，目前墜機原因仲未清楚。聯邦航空管理局將展開調查。據當地媒體報道，今次係2018年以嚟紐約市地區發生嘅最嚴重嘅直升機墜毀事故。
同一日，美國航空公司嘅2架飛機喺華盛頓特區里根國家機場發生碰撞，冇人員傷亡報告。據悉，其中1架飛機上有多名美國國會議員。廣東台編譯報導。繼續嚟關注一下美國關稅政策帶嚟嘅持續影響。針對美方對華加徵嘅關稅，中方亦都係繼續進行反制。國務院關稅稅則委員會今日發布公告，從4月12號起，中國對美加徵關稅稅率提高至125%。公告稱，2025年4月10號，美國政府宣布對中國輸美商品徵收對等關稅嘅稅率進一步提高至125%。美方對華加徵 K 高關稅，嚴重違反國際經貿規則，亦都違背基本嘅經濟規律同常識，完全係單邊霸凌脅迫做法。根據《中華人民共和國關稅法》、《中華人民共和國海關法》、《中華人民共和國對外貿易法》等法律法規同國際法基本原則，經國務院批准，自2025年4月12號起，調整對原產於美國嘅進口商品加徵關稅措施，由84%提高至125%。鑑於喺目前關稅水平下，美國輸華商品已無市場接受可能性。如果美方後續對中國輸美商品繼續加徵關稅，中方將不予理會。但係如果美方執意繼續實質性侵害中方利益，中方將堅決反制，奉陪到底。廣東台報導。喺美國總統特朗普所謂對等關稅引發嘅全球亂局當中，美國嘅普通民眾嘅生活亦都係勢必受到直接影響。美國耶魯大學發布最新研究估算，美國嘅關稅政策將會使美國家庭平均每年損失4700美元。I think that the trade deficit idea is ridiculous. I'm very worried. Anticipating the future, I don't know what's going to happen. The whole world is important, all the countries, and so I'm not so much America first. 連日嚟，美國政府肆意濫用關稅手段，對全球貿易夥伴徵收所謂對等關稅。由於該政策可能導致進口商品價格上漲，過去幾年飽受通脹高企、物價飆升之苦嘅美國民眾已經開始恐慌性囤貨。I'm retired, and most all my retired friends are worried about, our 401ks and our IRAs that we've worked so hard for all our lives. Not being worth nearly what they were a week ago. And who knows if they'll recover. I'm not planning to make big purchases, but I worry very much about my kids and grandkids. 美國耶魯大學預算實驗室4月10號發布嘅最新研究估算顯示，美國嘅關稅政策將令到美國家庭平均每年損失4700美元，合約34420元人民幣。近日喺陽江、陽西同埋茂名、電白嘅多處海域上出現咗藍眼淚現象，如夢似幻嘅藍色熒光吸引咗唔少遊客前去觀賞。睇睇。4月8號晚上9點幾，陽江市陽西縣沙扒鎮月亮灣海域一片漆黑，捲起嘅海浪一層層拍打向岸邊，不時閃爍出一條藍色熒光長帶，短暫卻璀璨。幽藍色嘅光芒從海水中若隱若現，就好似大海藍色的眼淚，吸引眾多遊客逐類打卡。在朋友圈看到的，就很想過來，第一次看的，感覺很漂亮，很喜歡，就是很早就聽說過，我拍到了很多很好看的照片，還有視頻。喺茂名市電白區電城連頭村架海灣海灘，夜間亦都出現咗藍眼淚現象。據了解，藍眼淚現象係海水富營養化，促使夜光藻大量繁殖所致，多發生喺春末夏初4、5月份。當形成藍眼淚嘅藻類達到一定密度嘅時候，就會發生赤潮。赤潮喺白天呈現紅色，而喺夜晚受波浪拍打或者其他擾動等刺激，密集嘅藻類生物就會被激發出熒光，並隨住海水嘅流動而閃爍變幻，形成藍色海洋。這個藍眼淚主要是海水中的一個夜光藻和海鹽，就是當浮游生物發光所形成的一種自然的現象。其實藍眼淚是一道很亮麗的一個風景吧，但是我們遊客呢就站在遠處觀看就好了，最好不要親自用手啊去觸摸它，因為有
个别的人呢可能会对一些这个浮游生物產生過敏。節目最後一齊去黃河戶口瀑布欣賞下1年1度嘅桃花筍。聽晚再見，拜拜。